గైస్ కాన్సెప్ట్ మనం సిజేపీ ప్రొటెస్ట్ లో పొలిటికల్ న్యూస్ పక్కన పెట్టి అస్సాంలో ఏం జరుగుతుందో తెలుసుకుందాం. ఇండియాలో ఒక స్టేట్ కంప్లీట్లీ డిస్ట్రాయ్ అవుతుంది, ఎవరికి అవేర్నెస్ లేదు. అస్సాం ఇప్పుడు వర్స్ట్ సిచ్యువేషన్ ఫేస్ చేస్తుంది. 68 మందికి పైగా చనిపోయారు, 7 లక్షల మందికి పైన డిస్ప్లేస్ అయ్యారు, 800లకు పైగా విలేజెస్ అండ్ 12 డిస్ట్రిక్ట్స్ వాటర్ లో సబ్మర్జ్డ్ అయినాయి. బ్రహ్మపుత్ర రివర్ ఓవర్ఫ్లో అవడం వల్ల లాక్స్ ఆఫ్ ఫ్యామిలీస్ రూఫ్ టాప్స్ మీద షెల్టర్ తీసుకుంటున్నారు. ఇది ఒక హ్యూమనిటేరియన్ క్రైసిస్, బట్ మెయిన్ స్ట్రీమ్ లో మొత్తం పొలిటికల్ డ్రామా కనిపిస్తుంది. అస్సాంలో నెంబర్స్ చూడండి ఎంత టెరిఫైయింగ్ గా ఉన్నాయో. 68 పీపుల్ కన్ఫర్మ్డ్ అండ్ మోర్ దెన్ 40+ పీపుల్ ఇంకా మిస్సింగ్ లో ఉన్నారు. 7 lakhs కి పైగా పీపుల్ డిస్ప్లేస్ అయ్యారు. 35,000 హెక్టార్స్ ఆఫ్ క్రాప్స్ కంప్లీట్లీ డిస్ట్రాయ్ అయ్యాయి. 60,000కి పైగా హౌస్ హోల్డ్స్ ఎలక్ట్రిసిటీ లేకుండా ఉన్నారు. అండ్ 25,000+ పీపుల్ రిలీఫ్ క్యాంప్స్ లో ఉన్నారు. శివసాగర్, చెరేడో, జోరాట్, నాగోన్ అండ్ గోలఘట్ ఎంటైర్ డిస్ట్రిక్ట్స్ అండర్ వాటర్. రోడ్స్ ఏమో డిస్ట్రాయ్ అయిపోయినాయి, బ్రిడ్జెస్ కొలాప్స్ అయిపోయినాయి, ఎంటైర్ విలేజ్ ఇన్యాక్సెసిబుల్ లో ఉన్నారు. బట్ ఒక బిగ్గెస్ట్ ప్రాబ్లం ఏందో తెలుసా, ఇది ఫస్ట్ టైం కాదు. 2024 లో అస్సాం ఫ్లడ్ సీజన్ లో 100+ పీపుల్ చనిపోయారు, మిలియన్స్ ఆఫ్ పీపుల్ ఎఫెక్ట్ అయ్యారు. ఎవ్రీ సింగిల్ ఇయర్ సేమ్ స్టోరీ, సేమ్ ట్రాజెడీ అండ్ సేమ్ సఫరింగ్. అండ్ దీని గురించి సైంటిస్టులు కూడా చాలా క్లియర్ గా చెప్తున్నారు. క్లైమాటిక్ చేంజెస్ కారణంగా రెయిన్ ఫాల్స్ ఇంటెన్స్ అండ్ ఎరాటిక్ అవుతుంది. ప్లస్ డిఫారెస్టేషన్ ఇంకో రీజన్. ఫారెస్ట్ లో చెట్లను కొట్టేయడం వల్ల వాటర్ అబ్జర్వ్ చేసుకోవడం లేదు. అండ్ ఫ్లడ్ ప్లేన్స్ లో బిల్డింగ్స్ కన్స్ట్రక్షన్ చేయడం వల్ల మోర్ పీపుల్ ఎక్స్పోజ్ అవుతున్నారు ఈ డిజాస్టర్స్ కి. మనం మనుషులం ప్రకృతిని చంపేస్తున్నాం, తర్వాత ప్రకృతి మనల్ని చంపుతుంది. అస్సాం లో ఫ్యామిలీస్ రూఫ్ టాప్స్ మీద డేస్ గా వెయిట్ చేస్తున్నాయి, వాటర్ లేక, ఫుడ్ లేక. న్యూ బోర్న్ బేబీస్ ని బోట్స్ లో రెస్క్యూ చేస్తున్నారు. ఎల్డర్లీ పీపుల్ హెల్ప్లెస్ గా వెయిట్ చేస్తున్నారు హెల్ప్ కోసం. రైతుల ఎంటైర్ లైఫ్ టైమ్ సేవింగ్స్ ఒక్క వేవ్ లో పోయింది. అండ్ అంతేకాకుండా మనసులో సిచ్యువేషన్ ఇలా ఉంటే యానిమల్స్ అండ్ బర్డ్స్ చాలా సఫర్ అవుతున్నాయి. ఆర్మీ, ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ రెస్క్యూ చేస్తున్నారు వార్ ఫోటింగ్ లో. కానీ సిచ్యువేషన్ మాత్రం చాలా క్రిటికల్ గా ఉంది. అండ్ మన ప్రైమ్ మినిస్టర్ మోడీ గారు కూడా అస్సాం సీఎం శర్మతో కాల్ మాట్లాడారు. అండ్ ఈ సిచ్యువేషన్ ని అమిత్ షా పర్సనల్లీ మానిటరింగ్ చేస్తున్నాడు. రీహాబిలిటేషన్, ఇన్ఫ్రాస్ట్రక్చర్ రిపేర్, కాంప్రిహెన్సివ్ రికవరీ ప్యాకేజ్ ప్లానింగ్ చేస్తున్నారు. కానీ ఓన్లీ గవర్నమెంట్ రెస్పాన్సిబిలిటీ కాదు, మన రెస్పాన్సిబిలిటీ కూడా ఉంది. సీఎం రిలీఫ్ ఫండ్, పీఎం కేర్ ఫండ్స్ కి డొనేట్ చేద్దాం. అండ్ ఈ అవేర్నెస్ ని అందరికి స్ప్రెడ్ చేద్దాం. భారత్ ఈస్ వన్ అని చూపిద్దాం. అస్సాం సఫర్ అయితే మన అందరం సఫర్ అయినట్టే. అస్సాం కోసం ప్రే చేద్దాం, మన అందరం ఒకటని చూపిద్దాం. జై హింద్, జై భారత్.